އަދި އެއްފަހަރު މިރޭގެ ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މިރޭ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން އިތުރު މައުލޫމާތު މި ގެނެސްދޭ މައުޟޫޢަކީ ދުނިޔޭގެ ފުރަތަމަ އެހީގެ ދުވަހާ ބެހޭ ގޮތުން. އަޅުގަނޑު ހަމަ މި މައުޟޫޢަށް ތިބޭފުޅުންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ވަޑައިގެން ތިއްބެވި ބޭފުޅުން ދަންނަވާލާނަން. އެގޮތުން ވަޑައިގެން މި ތިއްބެވީ މުޙައްމަދު މުސްތަރުޝިދު، ޕްރޮގްރާމް މެނޭޖަރ، މޯލްޑިވިއަން ރެޑް ކްރެސެންޓްގެ މި އަޅުގަނޑަށް މައުލޫމާތު ދީފައި ގޮތުގަ ފަސްޓް އެއިޑްގެ ދާއިރާއިން މާސްޓަރ ހައްދާފަ ބޭފުޅެއް. އަދި ހަމައެހެންމެ ޝާޒިޔާ ޢަލީ، އެއީ ސީބީއެޗްއެފްއޭގެ އެފްއޭ ފީލްޑް އޮފިސަރ، މޯލްޑިވިއަން ރެޑް ކްރެސެންޓްގެ. ވަރަށް ބޮޑަށް މަރުޙަބާ ބޭފުޅުންވެސް ވަޑައިގެން ދެއްވީތީ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުން ދަންނަވާލާނަން، ދުނިޔޭގެ ފުރަތަމަ އެހީގެ ދުވަހަކީ ކޮބައިކަމާ މި ދުވަސް ބިނާވެގެން ވަނީ ކޮން ކަންތައްތަކެއްގެ މައްޗަށް ވިދާޅުވެފަންތޯ؟ ހަގީގަތުގަ މި އަހަރު ދުނިޔޭގެ ފުރަތަމަ އެހީގެ ދުވަސް މި އައީ އަޅުގަނޑުމެން އީދުގެ ތެރެއަށް އިނގޭތޯ. އައިރުގަ މި އީދުގެ ތެރެ ވީމަ ވާގޮތަކީ ރާއްޖޭގަ އެހެން ކަހަލަ ކަމެއް ފާހަގަކޮށްފި އަޅުގަނޑަށް ހީވަނީ އެކަމަކަށް އެއްވެސް މީހެއްގެ ސަމާލުކަމެއް ނުދާނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން ގަސްތުކުރީ މި ފަހަރު ތަންކޮޅެއް ލަސްކޮށްލަން. 11 ވަނަ ދުވަސް ހަގީގަތުގަ މި މަހުގެ 11 ވަނަ ދުވަހަކީ މި އަހަރުގެ ވޯލްޑް ފަސްޓް އެއިޑް ޑޭ. ދެން އަޅުގަނޑުމެން މިހާރު މި ގަސްތުކުރަނީ މި މަހުގެ 27 ވަނަ ދުވަހު އެ ދުވަސް ފާހަގަކުރަން. ދެން ވޯލްޑް ފަސްޓް އެއިޑް ޑޭއަކީ ހަގީގަތުގަ ފަސްޓް އެއިޑްގެ މުހިއްމުކަން ދުނިޔޭގެ ހުރިހާ ކަންކޮޅެއްގަވެސް މީހުން އެކަންތައް ފާހަގަކޮށް ހެދުމަށް އޮންނަ ދުވަހެއް. ދެން ރާއްޖޭގަ އަދި ފަސްޓް އެއިޑް އެހާ މުހިއްމު އެއްޗެއްކަމަށް މީހުންނަށް ނުފެނިވެސް ދާނެ. އަދި ރާއްޖެ ފުދޭވަރަކަށް އާވެސް އެއްޗެއްކަން ނޭނގެ މި އެއްޗަކީ. އެކަމަކު ވަރަށް ގިނަ އެހެން ގައުމުތަކުގަ މީހުން ވަރަށް އިސްކަމެއް ދީގެން ވަރަށް މުހިއްމު ކަމެއްކަމަށް ދެނެގެން ހަމަ ކޮންމެ ފަރުދެއްވެސް އޭގެ ހުނަރުތަކާ އެއްޗިހި ދަސްވެފަ ހުންނަ ކަހަލަ އެއްޗެއް ގޮތަށް އެމީހުން މި ދެކެނީ. އެއީ ފަސްޓް އެއިޑަކީ ދިމާވާ ކުއްލި ހާލަތްތަކުގަ އެހެން މީހަކަށް ފޯރުކޮށްދޭންޖެހޭ ސިއްހީ އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމަށް ބޭނުންކުރާ ހުނަރުތަކެއް ހަގީގަތުގަ ފަސްޓް އެއިޑަކީ. އެހެންވީމަ އެއްވެސް މީހަކަށް ނޭނގޭނެ ކޮން ވަގުތެއްގަ ކަމެއް އެމީހަކަށް މިކަހަލަ ހުނަރެއް ބޭނުންކުރަން ޖެހޭނީކީ. އެހެންވީމަ ކޮންމެ މީހަކުވެސް ދަސްކޮށްފަ ހުރުން ވަރަށް މުހިއްމު އެއްޗެއް މީ. އެކަމަކު ބޭނުންކުރަން މި ޖެހޭނީ ވަރަށް މަދު ފަހަރެއްގަ. އަޅުގަނޑު އުއްމީދުކުރަން ބޭނުންކުރަން ނުޖެހޭނެ ކަމަށް. އެކަމަކު ބޭނުންކުރަން ޖެހޭ ފަހަރު އެމީހާގެ ތިމާގެ މީހެއް ނޫނީ އެމީހާގެ ދަރިއެއް ނުވަތަ ރަޙްމަތްތެރިއެއް ވެސް ސަލާމަތް، އެމީހެއްގެ ފުރާނަ ނަމަވެސް ސަލާމަތް ކުރެވޭނެ ފަދަ ހުނަރުތަކެއް މި ދަސްކޮށްދެނީ އަޅުގަނޑުމެން ފަސްޓް އެއިޑްގަ. ދެން ތި ވިދާޅުވި ގޮތަށް ދުނިޔޭގެ ފުރަތަމަ އެހީގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޭފުޅުން މި މަހުގެ 27 ވަނަ ދުވަހު ކަންތައްތަކެއް ކުރުމަށް ރާވާފަ މި ވަނީ. މައިގަނޑު ގޮތެއްގަ ކޮންކޮން ކަންތައްތަކެއްތޯ އެ ދުވަހު ބޭފުޅުން ކުރައްވާނީ؟ އަޅުގަނޑަށް ހީވަނީ ޝާޒިޔާ ކިޔާލަދެއްވިއްޔާ ވަރަށް ރަނގަޅު. ޝާޒިޔާ އެ ދުވަހުގެ މި އިވެންޓްތައް ކޯޑިނޭޓް ކުރައްވަނީ. ޝާޒިޔާ ވިދާޅުވެފާނެތޯ މި ކޮންކޮން ކަންތައްތަކެއް؟ އަޅުމެން މި ދިވެހި ރެޑް ކްރެސެންޓުން މި އަހަރުގެ ދުނިޔޭގެ ފުރަތަމަ އެހީގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މި ހިންގަނީ ކުރިން ފުރަތަމަ އެހީގެ ތަމްރީނު ލިބިލައްވާފަ ތިބި ބޭފުޅުންނަށް އެ ބޭފުޅުންގެ ތަމްރީނުތައް ރިފްރެޝް ކުރުމަށް ބާއްވާ ތަމްރީނުތަކެއް އިނގޭތޯ. 27 ވަނަ ދުވަހު މި އޮންނަނީ. އެއީ ދިވެހި ރެޑް ކްރެސެންޓުގެ ކުރިން އެހެން ބޭފުޅުން މި ކަމުގަ އެހެން ފަރާތްތަކުން ހިންގާފަ ހުރި ތަމްރީނުތަކުން ސެޓްފިކެޓް ލިބިލައްވާފަ ތިބި ފަރާތްތަކުން އެ ބޭފުޅުންގެ ސެޓްފިކެޓްތައް މި ރިފްރެޝް ކުރައްވަނީ. މިގޮތަށް ރިފްރެޝް ކުރަން މި ޖެހެނީ ފަސްޓް އެއިޑްގެ ބައެއް އަނެއް ކޮމްޕޯނަންޓްތަކަކީ، މިސާލަކަށް ސީޕީއާރް ކަހަލަ އެއްޗިއްސަކީ ކޮންމެ އަހަރަކު އެއްފަހަރު އަނެއް މި އާކޮށް އެއްޗިހިތައް ވެލިޑިޓީ އެކްސްޕަޔަރީ ޑޭޓް އާކުރަން ޖެހޭ އެއްޗިހިތަކެއް. އެހެން އެބައި އާކުރުމުގެ ގޮތުން ކުރިން ލިބިލައްވާފަ ހުރި ތަމްރީނުތައް މި ރިފްރެޝް ކުރަން. މާނައަކީ މި ކުރިން ތަމްރީނުތަކެއް ހައްދާފަ ތިބި ބޭފުޅުންތަކަށް މި ބައިވެރިވެވެނީ. ގާތްގަނޑަކަށް ކިހާ ބަޔަކު ބޭފުޅުންގެ މި ތަމްރީނުތައް ނޫނިއްޔާ ބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ ވަރުގެ ތަމްރީނުތަކެއް ހެދިފަ ވާނެތޯ ރާއްޖޭ؟ މީގަ އަނެއް ކުރީގެ ބައި މިހާ ހިސާބަށް އައިރު އަޅުގަނޑުމެންނާއެކު ތިބި ބޭފުޅުންނަކީ ދިވެހި ރެޑް ކްރެސެންޓުގެ ބޭފުޅުންނަކީ އަދިއެއް ނީންނާނެ ރިފްރެޝްމަންޓެއް ބޭނުމެއް ނުވާނެ. އެހެންނަމަވެސް ކުރިން ހައްދާފަ ތިބޭ ބޭފުޅުން މިކަމަށް ކުރިން އުޅުއްވާފަ ހުރި މުސްތައް ކަންނޭނގެ އޭގަ އަންދާޒާކޮށްފަ އަދަދެއް ދަންނަވަން އެނގޭނީ. އަޅުގަނޑަކަށް ނޭނގެ ވަކިން އަދަދެއް ދަންނަވަން. އެކަމަކު ޝާޒިޔާ ވިދާޅުވިހެން ފަސްޓް އެއިޑަކީ އަޅުގަނޑު ކުރިންވެސް ބުނިހެން ވެސް މި މީހުންގެ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ ބޭނުންކުރާ ހުނަރުތަކެއް މި. މި ހުނަރުތަކަކީ ހަމަ އަހަރުން އަހަރަށް ބަދަލުވުން އެކަށީގެންވާ ކަންތައްތައް. މިހާރު އާ ރިސާޗްތަކުން އާ ގޮތްތައް ފެނުނީމަ، އާ ގޮތްގޮތް މި ބޭނުންކުރަނީ އަޅުގަނޑު މީހުންގެ ފުރާނަ ސަލާމަތްކޮށް އެމީހުންނަށް ދޭންޖެހޭ ހިދުމަތްތައް ދޭން. އެހެންވީމަ، ފަސްޓް އެއިޑް ސެޓްފިކެޓެއް އަޅުގަނޑުމެން މޯލްޑިވިއަން ރެޑް ކްރެސެންޓުން އިޝޫ ކުރާއިރުގަވެސް މި އިޝޫ ކުރަނީ އެއް އަހަރު ދުވަހުގެ ވެލިޑިޓީއަކާ އެއްކޮށް. ދެން އެއް އަހަރު ފާއިތުވުމަށް ފަހު، އެ ރިފްރެޝް ނުކޮށް ހުރެއްޖާމަ އެ ސެޓްފިކެޓްގެ ވެލިޑިޓީ ދިޔައީ ހަގީގަތުގަ. އެހެންވީމަ ކޮންމެ އަހަރަކު ޖެހޭނެ މި ފަސްޓް އެއިޑްގެ ރިފްރެޝަރ ޓްރޭނިންގެއް ހަދަން. ހަދާއިރު އަޅުގަނޑުމެން ޝާޒިޔާ ވިދާޅުވިހެން މި އެންމެ މުހިއްމު ކޮމްޕޮނެންޓްތައް މި ކިޔާދެނީ، އޭގަ ބަދަލެއް އައިސް ހުރެއްޖެއްޔާމަ އެކަމަކާ އަދި ކޮންމެހެން މީހުންނަށް ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެނގޭ ކަހަލަ. މިސާލަކަށް ޝާޒިޔާ ވިދާޅުވިހެން، ސީޕީއާރް، ސީޕީއާރް ބުނީމަ ނޭނގިދާނެ ކަންނޭނގެ މީހުންނަށް. އެއީ ހަގީގަތުގަ މީހަކަށް ނޭވާ ނުލެވިގެން އުޅޭއިރުގަ އެމީހާޔަށް އަނގައިން އަނގަ ޖަހާފަ އެމީހާޔަށް ނޭވާ ލައިދިނުން. އެއީ ފުރާނަ ސަލާމަތް ކުރަން ބޭނުންކުރާ އެންމެ މުހިއްމު އެއް ހުނަރު ކަންނޭނގެ. އެކަހަލަ ކަންތައްތައް މި އާކުރަނީ. ދެން އަޅުގަނޑުމެން މިހާރު މޯލްޑިވިއަން ރެޑް ކްރެސެންޓްގެ ކުރިން ވެސް، ސުނާމީގެ ފަހުން ފަށައިގެން އައިސް މިއުޅޭ ރެޑް ކްރޮސް، ރެޑް ކްރެސެންޓް ޖަމިއްޔާތަކުގެ ތެރެއިން ވަރަށް ގިނަ މީހުންނަކަށް ރާއްޖޭގަ ފަސްޓް އެއިޑްގެ ތަމްރީން ދެވިފަ މިތިބީ. ރާއްޖޭގެ ކޮމިއުނިޓީތަކުގަ ވެސް ތިބޭނެ ވަރަށް ބައިވަރު މީހުން، ފަސްޓް އެއިޑް ޓްރެއިން ވެފަ ތިބޭ މީހުން، އަދި ރިސޯޓްތަކުގެ ތަންތާނގަ ވެސް ވަރަށް ގިނަވާނެ. އެހެންވީމަ، މި ހުރިހާ މީހުން އަޅުގަނޑު މި ހުޅުވާލަނީ ފުރުސަތެއް އެމީހުންގެ ސެޓްފިކެޓް އަނެއްކާ އާ ކުރުމަށްޓަކާ. ދެން ހަތާވީގަ ބޭފުޅުން މި ބާއްވާ ރިފްރެޝަރ ތަމްރީން ޓްރޭނިން ޕްރޮގްރާމް، މި ޓްރޭނިން ޕްރޮގްރާމުގަ ކޮންކޮން ބައިތަކެއްތޯ ބޮޑަށް ގެންދަވާނީ؟ މި ރިފްރެޝަރ ތަމްރީންގަ ހިމެނެނީ ކުރިންވެސް ދެންނެވުނުހެން ބޭސިކް ލައިފް ސަޕޯޓްގެ ހިމެނޭ ބައިތައް. މިސާލަކަށް ހޭނެތުމުން، ހޭނެތިފަ ނޭވާލާ މި ބަލިމީހަކަށް ކަންތައް ކުރާނެ ގޮތް. ދެން ހޭނެތިފަ ނޭވާ ނުލާ ބަލިމީހަކަށް ދެން އެ ވިދާޅުވި ފަދައިން ސީޕީއާރް ދޭނެ ގޮތް. އޭގެ ތެރެއިން ސީޕީއާރްގެ ވެސް އެބަހުރޭ ބޮޑެތި މީހުންނަށް ދެވޭ ވަކި ހާއްސަ ގޮތެއް. އަދި މާނަ ކުޑަކުދިންނަށް ދެވޭ ހާއްސަ ގޮތެއް، ތުއްތު ކުދިން، 1 އަހަރުން ދަށުގެ މި ކުދިންނަށް ދެވޭ ހުރިހާ ގޮތްތައް ވެސް އަނެއް ރިފްރެޝް ކޮށްދެވޭނެ. އަދި އެއާއެކު ހަމަ އަޅުމެން މި ޒަހަމްތަކާ، ލޭއައުން މަނާކުރުމާ މިކަހަލަ ކަންތައްތައް ވެސް ރިފްރެޝް ކޮށްދެވޭނެ. މި ކަންތައްތައް ކުރިއަށް ގެންދެވޭނީ ސިނާރިއޯތަކާ ހަމަ ކްލާސްރޫމްގެ މި ޕްރެޒެންޓޭޝަންތަކާ އެއްކޮށް ކުރިއަށްދާ ތަމްރީންތަކެއް. ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ފަހުން ބައްދަލުކޮށްލާނަން.